아저씨, 오늘 날씨가 너무 춥네요. 안녕, 루이. 지금 뭐 보고 있어? 오, 망원경이다. 자, 새로운 게 있나 볼까? 저건 뭐지? 우와, 봐봐, 후추통이야. 안녕, 후추통. 하치! 그리고 소금통도 안녕. 오? 다시 안녕, 후추통. 하치! 이상하다. 왜 후추통만 들면 재채기가 나오는 걸까? 감기도 아닌데. 아? 그럼 혹시 후추통이 감기에 걸린 게 아닐까? 감기엔 뭐가 좋지? 아하! 그거야! 후추통의 친구들이 사는 주방나라로 가서 물어보자. 완벽해! 자, 우리는 이제 우유주전자다! 난 항상 우유 주전자가 돼보고 싶었어. 따뜻한 우유가 좋거든. 우유는 따뜻한 게 최고지. 자, 짜잔! 도착했다. 야호! 어? 안녕, 미나야. 안녕, 린다. 여기서 뭐해? 컵들이 앉을 수 있는 작은 담요를 만들고 있어. 린다, 넌 웬일이야? 어? 감기를 낫게 할 만한 게 있는지 보러 왔어. 감기라고? 이런 귀여운 우유 주전자가 감기에 걸렸니? 제가 아니라 후추통이. 감기에는 뜨거운 차를 마시는 게 좋단다. 어서 마시려 마가야. 여기 한번 마셔봐. 근데 나 그리고 신선한 과일도 감기에 아주 좋아요. 어? 근데 잠깐, 감기에는 무엇보다 몸을 따뜻하게 하고 푹 쉬는 게 제일이란다. 아, 고마워요. 하지만 전 괜찮아요. 그럼 혹시 어? 열이 나는 거 아니니? 냉장고 아저씨. 정말 차가워요. 근데 감기에 걸린 건 제가 아니라 후추통이에요. 뭐라고? 맞아요. 후추통을 도와줄 방법을 찾고 있었어요. 근데 나 먼저 도와주라. 그랬었구나. 그랬어. 후추통이라고? 어머나, 가여운 후추통. 근데 어쩌다 후추통이 감기에 걸렸을까? 글쎄, 어. 날씨가 너무 추워서. 그리고 바람도 많이 불고. 아, 날씨가 추우면 감기 걸리기 쉽지. 맞아. 그래서 따뜻하게 입어야 해. 그리고 모자도 꼭 써야 하고요. 맞아요. 우리 엄마도 바람 불고 추울 땐 모자를 씌워주세요. 근데 후추통은 모자를 안 썼더라고요. 저런, 후추통이 모자를 쓰지 않았다니 많이 추웠겠구나. 나도 모자를 쓰니까 안 추운 것 같아. 그래서 감기에 걸렸구나. 미나야, 후추통한테 씌워줄 모자를 만들어줄 수 있을까? 당연하지. 린다, 그런데 소금통은? 소금통이 서운해할 것 같아. 그렇겠다. 미나야, 소금통 것도 좀 만들어줄 수 있어? 어. 짜잔! 다 됐다. 우와! 정말 귀엽다. 고마워, 미나. 우린 친구잖아, 린다.
언제든 도움이 필요하면 말해. 오, 드디어 해결됐구나. 저희를 도와주셔서 정말로 고마워요. 이제 그만 집에 가봐야겠어요. 언제든 또 놀러 오렴. 너흰 언제나 환영이야. 휘파람을 불어서 고고버스를 부를게. 고고버스에 올라타세요. 따뜻한 우유 주전자와 피곤한 강아지를 데려다 드립니다. 미나야, 우리랑 같이 타고 가지 않을래? 고마워, 린다. 근데 난 내가 만든 컵받침이 데려다 줄 거야. 어이? 린다, 안녕. 미나야, 잘 가. 안녕. 좋아, 출발! 유후! 됐다. 이거면 둘 다 따뜻할 거야. 좋아, 그럼. 아, 루이 이거 봐. 재채기가 안 나와. 후추통에 감기가 다 나았나 봐. 어? 오늘은 날씨가 추우니까 모자 쓰는 걸 깜빡하지 말아야지. 예!